హాయ్ ఫ్రెండ్స్, ఈరోజు డిష్ వాషర్లోని మనం వేసిన ప్లేట్లు, గ్లాసులు అన్నీ ఎంత నీట్గా వస్తున్నాయో మీకు చూపించబోతున్నాను. అంట్లు చూడండి ఎలా ఉన్నాయి. ఫైనల్గా ఎంత నీట్గా వస్తాయో కూడా మీరు అబ్జర్వ్ చేయండి. డిష్ వాషర్లో అంట్లు వేసినవన్నీ బౌల్ నుంచి వేయాలి. చూడండి పాలు మరగబెట్టేది అన్నీ నీట్గా వస్తాయండి. ఏ టు జెడ్. కొన్ని అంటే ఏంటంటే బాగా మాడిపోయిన అంట్లు డ్రై అయిపోయినా రావండి. లేకపోతే అన్నీ చాలా నీట్గా వస్తాయి. నేను ఇప్పుడు 4 years నుంచి డిష్ వాషరే యూజ్ చేస్తున్నాను. నాకైతే చాలా బాగా యూజ్ అయ్యిందండి. పళ్ళాలు, గిన్నెలు, నెక్స్ట్ స్పూన్స్, గరిట్లు, ఇంకా ప్యాన్స్ అన్నీ వేస్తానండి. అన్నీ చాలా నీట్గా వస్తాయి. మిక్సీ కప్పులు కూడా వేస్తానండి. అవి కూడా చాలా నీట్గా వస్తాయి. చాలామందికి చాలా డౌట్లండి. డిష్ వాషర్ వల్ల యూజ్ ఉండదు అని అంటారు. కానీ యూజ్ ఉంటుందండి. బాగా డ్రై అయిపోయినా మాడిపోయినా యూజ్ ఉండదు, కానీ లేకపోతే చాలా నీట్గా ఉంటాయి. అయితే అంటులు డిష్లో వేసేటప్పుడు కొంచెం నీట్గా అన్నీ వాష్ చేసుకొని వెయ్యాలి. ఎందుకంటే అంటులు ఇవన్నీ ఉంటాయి కదా, అంతా కలిపి అక్కడ వాటర్ వచ్చే దగ్గర స్ట్రక్ అయిపోతాయి. వాటి వల్ల అవే తిరిగి అంట్ల మీదకి వచ్చేస్తాయి. అప్పుడు బాగా నీట్గా ఉండవు అన్నట్టు అనిపిస్తుంది. అందుకని అంట్లు అన్నీ నీట్గా చేసి డిష్ వాషర్లో వేసుకుంటే మనకి అంట్లు చాలా నీట్గా వస్తాయి. డిష్ వాషర్కి లిక్విడ్, సాల్ట్ తప్పనిసరిగా వేయాలండి. అది అయిపోగానే మనం చూసుకొని అక్కడ వస్తుంది, రెడ్ మార్క్ వస్తుంది. రెడ్ మార్క్ రాగానే లిక్విడ్ మార్క్ ఒకటి, సాల్ట్ మార్క్ ఒకటి ఉంటుంది. వాటర్ కూడా రాకపోయినా చెకింగ్ అని ఉంటుందండి. అవన్నీ అబ్జర్వ్ చేసుకొని మనం యూజ్ చేసుకుంటే డిష్ వాషర్లోని ఏది వేసినా, ప్లాస్టిక్ తప్ప ఏది వేసినా మనకి చాలా నీట్గా వస్తుందండి. డిష్ వాషర్లో వేసే ట్యాబ్లెట్, ఆ ట్యాబ్లెట్ అందులో పెట్టాక మనం క్లోజ్ చేసేస్తాము. క్లోజ్ అయిపోయాక స్విచ్ ఆన్ చేసుకొని తర్వాత ఇక్కడ ఆన్ బటన్ క్లిక్ చేయాలి. తర్వాత ఆటో ఈకో, తర్వాత స్టార్ట్ బటన్ క్లిక్ చేశాక మనకి స్టార్ట్ అయిపోతుందండి. అవర్లోని మనకి డిష్ వాషర్లోని సామాన్లు అన్నీ చాలా నీట్గా వస్తాయి. హాట్ వాటర్తోని అంతా వాష్ చేస్తుంది కాబట్టి అందులోనే డ్రై అయిపోతాయండి. అంట్లన్నీ నీట్గా వస్తాయండి. చూడండి ఎంత నీట్గా వచ్చాయో చెక్ చేయండి. చూడండి ప్యాన్ ఆయిల్గా ఉండేది కదా, అది ఎంత నీట్గా వచ్చిందో చూడండి. ఇవన్నీ అంట్లు ఉండేవి కదా, చాలా నీట్గా వచ్చాయి. తర్వాత చూడండి అది మొత్తం మాడిపోయింది కదండి ఆ బౌలు, అది చూడండి ఎంత నీట్గా వచ్చిందో ఒకసారి అబ్జర్వ్ చేయండి. ఆ పాలది కూడా చూడండి మాడిపోయి ఉండేది కదా, అదంతా కూడా చాలా నీట్గా వచ్చింది. డిష్ వాషర్లో అయితే బాగానే వస్తాయండి. చాలామందికి చాలా డౌట్స్ ఉంటాయి, కానీ ఎందుకు ఉంటున్నాయో నాకు తెలియదు, కానీ యూజ్ అయితే చాలా బాగుంటుందండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.